অন্য বাড়িতে আমার, ও তো না আছেন তারা। না, আছেন। নগরীর মদিনা মার্কেটে সিএনজি অটোরিকশা চালককে মারধরের অভিযোগে সিলেট সুনামগঞ্জ সড়ক আধা ঘণ্টা অবরোধ করে রাখেন শ্রমিকরা। মঙ্গলবার 15 মার্চ বিকেল 4টার দিকে মদিনা মার্কেট পয়েন্টে এই ঘটনা ঘটে। পরে 4:30টার দিকে স্থানীয় ব্যবসায়ীদের আশ্বাসের ভিত্তিতে সিএনজি অটোরিকশা চালকেরা অবরোধ তুলে নেন। প্রত্যক্ষদর্শী সূত্রে জানা গেছে, বিকেল 4টার দিকে টুকের বাজার থেকে মদিনা মার্কেটে আসা এক যাত্রীর কাছে গিয়াস নামের এক অটোরিকশা চালক 15 টাকা দাবি করলে তাদের মধ্যে বাকবিতণ্ডা শুরু হয়। এক পর্যায়ে ওই যাত্রী উত্তেজিত হয়ে গিয়াসকে মারধর করেন। এই ঘটনায় মদিনা মার্কেট স্ট্যান্ডের অটোরিকশা চালকরা জড়ো হয়ে সিলেট সুনামগঞ্জ সড়ক অবরোধ করেন। এ সময় মদিনা মার্কেট পয়েন্টে আতঙ্ক ছড়িয়ে পড়ে। তবে স্থানীয় ব্যবসায়ীরা বিষয়টি দেখে আশ্বাস দেওয়ায় বিকেল 4:30টার দিকে অটোরিকশা চালকরা অবরোধ তুলে নেন। এদিকে আধা ঘণ্টার অবরোধে মদিনা মার্কেটের দুই দিকে সিলেট সুনামগঞ্জ সড়কে শত শত যানবাহন আটকা পড়ে। তবে অবরোধ তুলে নেওয়ার পর ধীরে ধীরে যান চলাচল স্বাভাবিক হয়েছে। বিষয়টা ভাই, কুমারগাঁও বাস স্ট্যান্ডো যাত্রী তো তিনজন এখন বর্তমানে। বন্দর 30 টাকা করি আর মদিনা গেট 15 টাকা। তিনজন কই যাত্রী? তিনজন আমি, তারা যাত্রী একই। তো তিনজন কইলাম ভাই, তিনজন যাত্রী। মানে তোলা তোলা ড্রাইভার বলতে ফিটা খাও। তো 15 টাকা কেনে অইতো? 10 টাকা বাড়া, 5 টাকা বাড়া। আমার 5 টাকা অইলে যাউক অন্য গাড়ি। ও কইয়া তাইন গাইল দিয়া কইন, "আই মদিনা মার্কেট।" আমি অন্য যাত্রী আছলো আমার গাড়ি। মানে এক্সট্রা যাত্রী, এরা আমি আর লইছি না। অনো আইয়া তাইন চাবি কাড়ি, অনো আইছইন ওসিদ্দার ম্যানেজার একটা কি। আইয়া কইরা আছে, ও ওসিদ্দারে রাখছইন, আমি ওটা আসছি গিয়া, ওসিদ্দারে বিচার দেওয়ার, মানে, দিরাম, তাইন ওসিদ্দার কান্দাত আমার টুসি ফালাইছে, দুম টুসি। আমি কিতা অপরাধটা করলাম আমি? 15 টাকার কওয়ার কারণে তাইন আমারে মারি ফালাইছইন। তা এরপরে আরো চাইর পাঁচজন পরে আইছইন, আইয়া এরা আর কিচ্ছু বুঝাত নাই। যাত্রী তো 15 টাকা বাড়াতে তোমার ঠিক আছে। ওই, ওই।